네, 안녕하세요. IBMJ입니다. 네, IB 컴퓨터고요. 네, 오늘은 3월 10일 화요일인데 오늘 작업할 영상은 이니셜 B, CW 고객님이시고 뒷자리 2480님이십니다. 네. 늘 조립하던 이제 컨셉의 그 게이밍 컴퓨터 본체를 조립할 거고요. 이제 본체 케이스는 이제 늘 그 에스리아 시스템 S700이라는 모델입니다. 네. 일단 부품 소개를 해드리자면 라이젠 3600 CPU고요. 요즘 라이젠만 조립하는 것 같네요. 라이젠 3600. 그 다음에 메인보드는 B450M. 이게 게이밍 프로 카본 AC라는 모델이고요. MSI 겁니다. 그리고 이제 메모리는 삼성 DDR4 8기가 2개. 2020년 1주차네요. 그리고 CPU 쿨러는 이제 서머랩 트리니티 화이트 LED. 오랜만에 조립하게 되는 쿨러네요. 그리고 EMTEC 그래픽카드 EMTEC 1660 슈퍼 스톰X 6기가짜리 가장 인기 많은 모델 중에 하나죠. 베스트셀러. 그다음에 삼성 860 에보 500기가. 네, 이것도 오랜만에 장착이 되고, 그리고 3R 시스템 S700 CT, 아까 말씀드렸던 에스프레소 CT네요. 블랙 색상이고요. 파워는 FSP 600W. 네. 이렇게 이제 조립이 될 겁니다. 빠르게 조립 작업 들어가도록 하고요. 얘도 뭔가 많이 들었네요. 이게 이제 이분은 좀 보드에 좀 약간 투자를 좀 하신 것 같아요. 와이파이도 되는 메인보드를 선택하셨고, 그리고 이제 이런 굉장히 Z390이 아니지, 이거는 이제 AMD니까 X570까지는 아닌 그냥 그 전 단계 보드, 그죠? B450 보드 ATX 메인보드인데, 여기 보시면 M.2 방열판도 이제 이렇게 요즘에는 같이 나오는 게 있네요. MSI는.
케이스는 지금 보시면 여기 전원 버튼하고 LED 버튼, USB 3.0 하나, 2.0 두 개, 그리고 리셋 버튼, 마이크, 스피커, 헤드셋 자리, 전면 LED 들어오는 자리가 여기는 메쉬망으로 되어 있네요. 그래서 쿨러가 여기 3개가 보입니다. 그리고 상단에도 기본 번들로 제공되는 팬이 여기 앞에 전면 3개, 그리고 상단 2개, 후면 1개, 6개가 지원되네요. 뒤에도 뭐 이제 뭐 여유 공간이 이 틈이 여기가 폭이 좀 있기 때문에 선 정리하는데도 무난해 보입니다. 빨리 작업 들어갈게요.
이거는 영상을 보시면요, 나중에 그 뭐 추가로 하드를 장착할 일이 생기시면 이거 전원 데이터 케이블 하나랑 그 다음에 여기 이쪽에 사타 케이블이 하나 있어요. 요거를 사타 케이블 하나를 빼셔서 이렇게 그 케이블 타입을 자르신 다음에 이 밑에 그 보시면은 이 하드를 요걸 풀르고서 얘를 잡아 당기면 브라켓이 빠지거든요. 이 밑에 선나사가 있어요. 그래서 이걸 빼시고서 하드를 장착하고 이 데이터 케이블하고 이 사타 전원을 입력하시면 확장으로 하드 하나를 더 다실 수 있습니다. 뭐 물론 이제 이 메인보드는 6개까지 가능하니까 뭐 여기 SSD 자리도 있고 이쪽에도 SSD 자리가 3개나 더 있어요. 그러니까 얼마든지 확장하실 수 있겠죠. 예, 선 정리 다 된 것 같고요. 대충 네, MSI 바이오스 화면, 이 최신 바이오스 UI인가요 이게? 2020년 3월 10일 4시 45분 아니죠? 17시죠. 일단 CPU 온도는 24도, 26도네요. 이게 3600은 이렇게 온도가 낮은데 3500은 이렇게 높았을까? CPU 팬 스피드는 여전히 이렇게 높진 않아요. 이게 이제 서머랩 트리니티의 저항을 꼈기 때문에 더더욱이. 근데 이제 팬 컨트롤 설정에서는 저거를 이제 온도에 따라서 그 RPM을 올려서 온도를 잡게끔 설정할 수는 있습니다. 하여튼 뭐 온도 정상이고 다 됐어요. 네. 이제 윈도우만 깔고 쓰시면 되고요. 이제 좀 있으면 고객님이 오시기로 했는데 벌써 6시가 다 돼가네. 네. 한번 볼까요? 이게 LED가 이렇게 들어와요. 이렇게 좀 뭐랄까, 이게 무슨 춤추는 것처럼. 뒤에도 RGB구나. 상단도 LED가 지금 켜진 건가요? 상단도 RGB가 있는 건가요? 상단은 RGB LED 들어오는 게 아닌 것 같고, 이 전면도 LED 들어오는 건 아닙니다. 지금 LED 들어오는 부분은 여기 후면밖에 없어요. 후면과 CPU 팬, 그래픽 카드. 뭐 훌륭하네요. 뭐 다시 조립 다 하고 어차피 이게 케이스 디자인만 모양만 다르고 어떻게 조립하는 방식은 다 동일하기 때문에, 그래도 이제 저희는 이렇게 이제 고객님께 확인시켜 드림으로써 이제 좀 그 100% 이제
저희가 완벽한 정품과 신품을 썼다라는 걸 보여드리는데 의미를 부여하는 거기 때문에요. 솔직히 조립하는 거는 이제 뭐 쉽게 누구나 다 할 수 있어요. 유튜브 같은 거 보시고 뭐 좀 찾아보시고 하시면 진짜 그렇게 어렵지 않거든요. 그래도 이제 잘 처음에는 두려움을 가지시고 누구나 처음부터 잘하는 사람 없으니까 이렇게 좀 겁내시고 이제 맡기시는 분들이 계신데 하여튼 뭐 그런 분들을 위해서 저희는 있는 거니까 하여튼 감사드리고 지금까지 이거 뭐 항상 똑같은 얘기지만 시청해 주셔서 감사드리고요. 오늘 조립한 이거 3R 시스템의 S700 에스프레소 CT 블랙 색상의 케이스를 조립을 해보았습니다. 윈도우는 이제 뭐 나중에 고객님이 직접 까신다고 하더라고요. 네. 뭐 윈도우 까는 건 더 쉬우니까 저희가 점점 이제 설 자리가 없어지고 있어요. 진짜 사양길입니다. 이거 컴퓨터 일 웬만하면 하지 마십시오. 네, 아무튼 감사합니다. 그 케이스도 실제로 보는 거랑 사진이랑 보는 거랑 약간 좀 다른데 얘는 좀 느낌이 남성다운 느낌이 좀 있는 것 같아요. 케이스가 뭐랄까 뭐가 막 올라가잖아요, 그죠? 아무튼 그래픽 카드도 뭐 이렇게 불도 은은하게 밑에 들어오네요. 온도도 착하고 비닐은 꼭 벗기세요. 이 케이스는 뭐 여기 고무마개 같은 건 없었습니다. 기본적으로 여기 뭐 USB 막는 고무마개나 이런 건 없었어요. 그리고 항상 이쪽에 물 같은 거 흘리지 않도록 조심하시고 팬은 다 잘 돌아요. 이거 앞에 전면에 메시도 뭐 3개. 근데 얘가 딱 보니까 이 공간으로 공기가 이게 이제 흡기가 잘 될 것 같아요. 그 다음에 뭐 저 위로도 이제 백이 되고 뒤로도 백이 되니까 이 먼지 청소만 좀 한 1년에 한 번 정도씩은 물티슈라도 좀 이렇게 약간 마른 물티슈 정도로 좀 닦아내시고 컴프레셔로 불 수 있으면 좋고요. 하여튼 청소도 좀 요할 케이스인 것 같습니다. 하여튼 네, 지금까지 시청해주셔서 감사드립니다. 네, 영상 마치도록 할게요. 감사합니다.